కూర్చొని పెట్టండి ఆసుపత్రి రావడమే మాట్లాడు ఏటైపోయింది పోయింది ఏంటి అదే సుమారు నాకు ఫోన్ ఫస్ట్ సుమారు ఏటి వేసుకుంటాను ఏం పట్టలేదు నాకు ఎలా వేసుకున్నాను చూడు చేసుకోండి ఇంకా పొడవు గట్టి పొడవు ఆశీర్వాదం టమాటా మీకు అవ్వలాగా పక్కన జోళం చూడండి చూడండి
నవ్వండి. ఇచ్చారా? ఆర్తి గట్ట ముందు ఇచ్చారా? చేస్తున్నాడు. ఇది కరెక్ట్గా అందరు పంపించాలి. ఇవన్నీ కాదు అంటారు. దీన్ని తెలిగించొద్దు. దానికి డ్రాప్స్ పడుతుంది లోన. తెస్తాను. నేను తెలిగించండి. హ్యాపీ అది కూర్చోండి కూర్చోండి. చెయ్యండి. అరే కృష్ణ దగ్గర చెయ్యండి.
లేదమ్మా.